సో అంటే ఇప్పుడు మనం చూసుకున్నట్లయితే సీజనల్ వైజ్గా కూడా ఈ చెవికి కానీ అలాగే ముక్కు కానీ గొంతుకు సంబంధించిన సమస్యలు అనేవి రావడం చాలా ఎక్కువగా ఉంటుంది. బాగా ఎక్కువగా చిన్నపిల్లల్లో ఉంటుంది, అలాగే బాగా ఏజ్డ్ పీపుల్లో కూడా బాగా ఎఫెక్ట్ ఉంటుంది. మెయిన్గా కోల్డ్, జలుబు ఈ సీజన్లో బాగా ఎక్కువ మంది ఇబ్బంది పడుతూ ఉంటారు. సో దానికి ఎటువంటి ట్రీట్మెంట్ ఉందంటారు? బేసికల్గా మనం బేసిక్స్ ఈఎన్టీ గురించి తెలుసుకుంటే, ఈఎన్టీ అనేది జనరిక్ టర్మ్ కింద ఇయర్, నోస్, థ్రోట్ ప్రాబ్లమ్స్ అని ఉంటుంది. ఇప్పుడు సూపర్ స్పెషలైజేషన్స్ ఉన్నాయి, కానీ ఇంతకుముందు అందరూ మెజారిటీ జనరల్ ఫిజిషియన్స్ ఉన్నప్పుడు కూడా ఈఎన్టీ స్పెషలిస్టులు సెపరేట్గా ఉండేవాళ్ళు. ఎందుకంటే పిల్లల్లో వచ్చేది మెజారిటీ మనకి ఈఎన్టీ ప్రాబ్లమ్స్ ఉన్నాయి. అది కాకుండా ఒక ఏజ్ తర్వాత అంటే 60+, 70+ వాళ్ళలో కూడా ఈఎన్టీ ప్రాబ్లమ్స్ ఎక్కువ వస్తాయి. దాని రీజన్ ఏంటి అంటే ఆల్మోస్ట్ మెడిసిన్ అంతా ఒకవైపు, ఈఎన్టీ ఒకవైపు ఉంటుంది. ఎందుకంటే మనకి పంచ జ్ఞానేంద్రియాల్లోని అన్ని సెన్స్ ఆర్గన్స్ ఫేస్లోనే సిచ్యువేట్ అయి ఉంటాయి. అంటే మన కళ్ళు, ముక్కు, నోరు, చెవులు. సో రెస్ట్ ఆఫ్ ద బాడీ అంతా ఇట్స్ క్లోజ్డ్ ఆఫ్ టు ద ఎన్వైరన్మెంట్. మెజారిటీ ఇంటరాక్షన్ అంతా మన మొహం ఈ ఏరియా నుంచి అవుతుంది. సో ఎక్కడి నుంచే ఫుడ్ లోపలికి తీసుకుంటాం, మైక్రోబ్స్ లోపలికి వెళ్తాయి, న్యూట్రిషన్ లోపలికి వెళ్తుంది, గాలి పీల్చినప్పుడు ఆక్సిజన్ లోపలికి వెళ్తుంది, అలాగే మైక్రోబ్స్ వెళ్తుంటాయి, అలాగే చెవుల్లోంచి నీళ్ళు వెళ్ళినప్పుడు. సో దీస్ ఆర్ ఆల్ ఓపెనింగ్స్ టు ద ఎన్వైరన్మెంట్ అనమాట. అండ్ ఇక్కడ నుంచి మనకి ఎక్కువ డిసీజెస్ వచ్చే ఛాన్స్ ఉంటుంది. సో అందుకని రెస్ట్ ఆఫ్ ద బాడీ ఒక ఎత్తు అయితే ఈఎన్టీ అనేది ఒక స్పెషల్ ప్లేస్ ఎప్పుడు ఉంటుంది. అండ్ ఈ సమస్యలు అనేది పిల్లల్లోకి ఎక్కువ వస్తాయి, ఎందుకంటే వాళ్ళు అప్పుడే పుట్టారు. ఇప్పుడు మనకి పెద్దవాళ్ళకు ఉన్నంత డిఫెన్స్ మెకానిజమ్స్ అన్నీ ఉండవు. దే హ్యావ్ టు ఎక్స్పీరియన్స్ ఆల్ ద డిఫరెంట్ కైండ్స్ ఆఫ్ మైక్రోబ్స్. అట్మాస్ఫియర్ కి వాళ్ళు ఎక్స్పోజ్ అవ్వాలి, అలవాటు పడాలి. సో అలవాటు పడే ఫేజ్ లోని అక్కడ బోల్డ్ ఇన్ఫెక్షన్స్, ప్రాబ్లమ్స్ వస్తుంటాయి. సో అందుకని పిల్లల్లో ఈఎన్టీ ఇష్యూస్ జాగ్రత్తగా ఉండాల్సి ఉంటుంది మనం. అలాగే ఈ పెద్దవాళ్ళలో కూడా ఒక స్టేజ్ దాటిన తర్వాత మనకి రెసిస్టెన్స్ పడిపోతుంది. సో వాళ్ళకు కూడా ఇన్ఫెక్షన్స్ అవన్నీ ఎక్కువ అవుతుంటాయి. సో మనకి ఈఎన్టీ సమస్యలు అనుకుంటే జనరిక్గా తీసుకున్నప్పుడు ఫస్ట్ ఇయర్ తీసుకుంటాం. ఇయర్లో ఏం ప్రాబ్లమ్స్ వస్తుంటాయి? హియరింగ్ ప్రాబ్లమ్స్ వస్తాయి పిల్లల్లో. అట్ ద సేమ్ టైమ్ ఇన్ఫెక్షన్స్, ఇయర్ ఇన్ఫెక్షన్స్ ఎక్కువ వస్తూ ఉంటాయి. చెవులంతా దిబ్బలు రావడం, ఇది అవ్వడం. ఇప్పుడు స్విమ్మర్స్ హియరింగ్ ప్రాబ్లం అంటారు, అంటే చెవుల లోపల నీళ్ళు వెళ్ళిపోయి బ్లాక్ అయిపోతే అదొక రకమైన అదే సెన్సేషన్ క్యారీ ఆన్ అవుతుంటుంది అనమాట. సో సైనోవియల్ క్యావిటీ అంతా ఇయర్లోకి వాటర్ ప్రొడ్యూస్ చేస్తుంటుంది. అండ్ మనకి వర్టిగో అనేది కూడా హియరింగ్ ప్రాబ్లమే. ఓకే, మనకి లోపల కోక్లియా అండ్ ఈ హిప్పోక్యాంపస్ మన బాడీలో మజిల్ కోఆర్డినేషన్ని యాజ్ వెల్ యాజ్ బ్యాలెన్స్ని మెయింటైన్ చేస్తుంది. సో ఇయర్లో కాక్లియాలో వాటర్ డ్రై అయినా లేకపోతే అక్కడ ఇంబ్యాలెన్స్ ఉన్నా కానీ చుట్టూతో ఏదో తిరుగుతున్నట్టు సెన్సేషన్ వస్తుంది. దట్ ఈస్ వర్టిగో అనమాట. అంటే కొంతమంది ఆల్టిట్యూడ్స్కి వెళ్తే ఏదో తిరుగుతున్నట్టు ఫీలింగ్ రావడం, కొంచెం హైట్ ఉన్న బ్యాలెన్స్ చేయలేకపోవడం. అంటే చిన్నప్పుడు చాలా మంది అంటే మీరు గుండ్రంగా తిరిగి ఆగితే సడన్ గా అలా తిరుగుతున్నట్టు ఫీలింగ్ అనిపిస్తూ ఉంటుంది. దట్ ఈస్ చెవు లోపల ఉన్న లిక్విడ్ అలా తిరగడం వల్ల మనం ఆగినా సరే మనకు సెన్సేషన్ వస్తుంది అనమాట. ద సేమ్ రీలింగ్ సెన్సేషన్ ఈజ్ వర్టిగో. అలాగే ఇప్పుడు పెద్దల్లో చూసుకుంటే మీకు టిన్నిటస్ చాలా కామన్ అయిపోయింది ఇవాళ రేపు. అంటే ఒక రింగింగ్ సౌండ్ వస్తుంటుంది చాలా గీ అని, ఎప్పుడు 24 hours వాళ్ళకి లోపల సౌండ్ వస్తూ ఉంటుంది. దాన్ని టిన్నిటస్ అంటారు. చూడడానికి సింపుల్, వినడానికి సింపుల్గా ఉన్నా కానీ బట్ చాలా భయంకరమైన ప్రాబ్లం. ఎందుకంటే మనశ్శాంతి ఉండదు, నిద్రపోలేరు, కాన్సన్ట్రేషన్. ఒకవేళ ఎవరైనా చెప్తున్నా ఏదైనా చేయాలన్నా ఈ డిస్టర్బెన్స్ వల్ల దాని మీద వేరే చాలా డిస్టర్బెన్స్ ఉంటుంది, చాలా నరకంగా అనిపిస్తుంది వాళ్ళకి. అలాగే మనకి నెక్స్ట్ నోస్ తీసుకుంటే పిల్లల్లోని అందరికీ ఈ సైనస్ ప్రాబ్లమ్స్ అన్నీ వస్తుంటాయి. అండ్ ఎస్పెషల్లీ వింటర్లో కానీ సమ్మర్లో కానీ బ్లడ్ వస్తుంటుంది. అది కామన్ ప్రాబ్లమే. అంటే మన చాలా సెన్సిటివ్ బ్లడ్ వెజల్స్ ఉంటాయి నోస్లో. సో ఎక్సెస్ హీట్కి కానీ ఎక్సెస్ కోల్డ్కి కానీ అది ఫ్లేర్ అయ్యి బర్స్ట్ అయ్యి బ్లడ్ వస్తుంటుంది.
యూజువల్గా అందరికి వస్తుంది ఒక టైంలోని, అది బయటకు వెళ్ళిపోతే పర్లేదు. కానీ ఎక్సెసివ్ బ్లీడింగ్ అయినప్పుడు అక్కడ ఇన్ఫెక్షన్స్ అయ్యి అది లోపలికి మళ్ళీ సివియర్గా అయ్యే ఛాన్సెస్ ఉంటాయి. అలాగే మనకి ఈ మధ్య చాలా మందికి సైనస్ ప్రాబ్లమ్స్ వచ్చి సెప్టల్ డీవియేషన్, అడ్నాయిడ్స్ వస్తున్నాయి. దట్ ఈస్ ఆల్సో నోస్ దగ్గర వచ్చే ఇన్ఫెక్షన్స్ వల్ల. యాక్చువల్లీ సైనస్ ది కూడా చాలా సివియర్ ప్రాబ్లమే అవుతుంది అసలు. దాంతో స్లీప్ యాప్నియా అని వస్తుంది. సో అదేంటంటే నిద్రపోనివ్వరు. సో పడుకున్న వాళ్ళకి తెలియదు, నిద్రపోతున్నాం అనుకుంటారు కానీ డీప్ స్లీప్లోకి వెళ్ళలేరు ఎప్పటికీ. సో రిఫ్రెష్ అవ్వదు అనమాట. దీంతో స్ట్రెస్ పెరిగిపోవడం, ఒబెసిటీ రావడం, మళ్ళీ యూట్రస్ ప్రాబ్లమ్స్ లేడీస్లోని, జెంట్స్లో స్పర్మ్ కౌంట్ పడిపోవడం, ఇలాంటి చాలా ఉంటాయి. అంటే నిద్ర లేకపోతే బాడీ రీసెట్ అవ్వదు.